హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ సంధ్యా కంప్యూటర్ ఎంబ్రాయిడరీ డిజైన్స్. ఈ డిజైన్ చూడండి, ఇవాళ నేను 2 డిజైన్స్ కలిపి 1 బ్లౌజ్కి వేస్తున్నాను. ఈ చిలుకలు పంజరం కాంబినేషన్లో ఉందండి. ఇలా ఉంది. ఇది ఒక డిజైన్లో నుంచి సెలెక్ట్ చేసుకున్నారు. బోట్ నెక్ పెట్టించుకొని ఇలా వన్ సైడ్కి ఇలా వస్తుంది. ఇది మనకు ఫ్రంట్ పార్ట్, ఇది బ్యాక్ పార్ట్ అండి. ఇది ఫ్రంట్ పార్ట్ రెడీ అవుతుంది. చాలా సూపర్గా ఉందండి కాంబినేషన్. లీవ్స్, ఫ్లవర్స్, కలర్ కాంబినేషన్, ఫినిషింగ్ అంతా బాగుంది. ఇదిగోండి, హ్యాండ్స్కి ఇలా వేయించుకున్నారు. మనకి ఎల్బో హ్యాండ్స్ పెట్టించుకొని ఇలా వేయించుకున్నాం. ఇది హాఫ్ శారీ అండి, మన బ్లౌజ్ శారీ మీదకి కాదు, హాఫ్ శారీ. ఇదిగోండి, హాఫ్ శారీ ఇలా ఉంది. పింక్ అండ్ సిల్వర్ కాంబినేషన్లో ఉంది. టోటల్ బ్లౌజ్ అయిన తర్వాత నేను మళ్ళీ మీకు పిక్స్ పెడతానండి. తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.